ॐ नमो अनन्तभैरवाय कालभैरवाय कामदेवाय कोट्यक्षराय गम्भीरवाय देवाक्षराय नारायण मन्त्रमुल्ल नमः। දේවතාවන් වහන්සේ ඔබ වහන්සේගේ නාමයෙන් මේ ලෝකෙට මේ තලයට වින කරන්නා වූ මේ රම්කම් ජනාධිපතියාගේ මේ යුද්ධය අවසන් වෙලා, මේ යුද්ධය එපා වෙලා, මෝඩ දින 28ක් ඇතුළත සියලුම දේවල් එපා වෙන්න මේ කරන්නා වූ හිර බන්ධනයෙන් කුකුල්ලා හරෙන්නේ නැතුව හිර බන්ධනයක් වෙන්න කියලා ඔබ වහන්සේගේ නාමයෙන් මේ හිරයක් වෙන්න කියලා එල්ලා. ඔබ වහන්සේට කැප කරනවා, බාර කරනවා, ඔබ වහන්සේට මේ පොරොන්දු දුන්නා, ඔබ වහන්සේට පඳුරු පූජා දෙයක්ම කරන්නට. ඔබ වහන්සේගේ නාමයෙන් හිර බන්ධනයක් වෙන්න කියලා මෙම පුද්ගලයාට ඔබ වහන්සේගේ නාමයෙන් හිරයක් කුකුල්ලා කරනවා. ඕම් රාත්‍රාදිත්‍ය ධ්‍යාන දින දින තම්මිලානේ උඩිරි තෝංගු තෝංගු භූමි කට්ටු ත්‍රිංජි. කාරු තම්බු මාරෙත් වෙල්ලා විලම්බුන් තිරියරු. කුණ්ඩ මුණ මയ്യാනේ ත්‍රිංජි. ඕම් රාත්‍රාදිත්‍ය ධ්‍යාන දින දින තම්මිලානේ උඩිරි තෝංගු තෝංගු භූමි හිර කට්ටු ත්‍රිංජි. කාරු තම්බු මාරෙත් වෙල්ලා විලම්බුන් තිරියරු. කුණ්ඩ මුණ මയ്യാනේ ත්‍රිංජි. දින 28ක්. දින 28ක් අනිවාර්යයෙන්ම මේ ඇමරිකා ජනාධිපතිවරයාට මේ තියෙන යුද්ධයක් තියෙනවා.